तुम भी कर कर उनका चर्चा अपने दिल चमचाओ उच्च में यो नबी का झंडा उच्च में यो नबी का झंडा अज़मत वाला नबी का झंडा घर घर भर लहराओ पुकारो या रसूलल्लाह। আচ্ছা আচ্ছা তোরা বল একটু এরকম কাছে আমার কোল যে কানা হয়ে যাচ্ছে গজল গাইতে গিয়ে, তারপর আমি দেখেছি কতটা কষ্ট করে গজল গাইছি। হ্যাঁ, আমার জায়গায় অন্য কেউ থাকলে শুয়ে উঠতো না, আর আমি অত দূর থেকে ঠেলে ঠুলে এই পর্যন্ত এসে আবার এই গলা ছেড়ে ছেড়ে গজল গাচ্ছি। খুব কষ্ট না বাবা? জোরে হোক সবাই মিলে ইয়া রাসূলুল্লাহ ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, এটাই তো বলতে হবে জাস্ট, আর তো কিছু না। জোরে হোক ইয়া রাসূলুল্লাহ ইয়া আরো জোরে সবাই মিলে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, সবাই বলো ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, আরো জোরে রাসূলুল্লাহ तुम भी कर कर उनका चर्चा अपने दिल चमचाओ उच्च में यो नबी का झंडा उच्च में यो नबी का झंडा घर घर भर लहराओ पुकारो या रसूलल्लाह या हाबिबाल्लाह। एक सेकंड গজলে বই নিবি তোরা? নিবি? এই গজল বই এনেছিস একটা? আছে? দে তো একটা বার কর তো। এবার দেখি আওয়াজ দেয় কিনা। এদের ঘুষ না দিলে এরা আওয়াজ দেবে না। এমন বাচ্চা কাচ্চা হয়ে গেছে। কেন তো কি জানি? ঘুষ দিতে হবে না, এরা আওয়াজ দেবে না। কেন করছো এরকম কেন তোরা? হ্যাঁ? নবীর শানে আওয়াজ দেওয়ার জন্য আমার ঘুষ দিতে হবে নাকি? এবার আওয়াজ হবে নাকি জোরে জোরে? এই যে গজলের বই। এখানে রাখলাম আমি। এখানে রাখলাম, এবার দেখি আওয়াজ দেয়। চলো ইয়া রাসূলুল্লাহ ইয়া গুতোয় না পল্লী বিড়াল গাছে ওঠে, কথায় আছে। এবার চচ্চর করে ঠেলে উঠবে, আর জোরে হবে ইয়া রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, আরো জোরে রাসূলুল্লাহ ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ के नारे से हमको प्यार है, जो भी ये नारा लगाया उसका बेड़ा पार है। सरकार की मरहबा, क्या कहना है? क्या कहना है? मरहबा कहना है सबको, ठीक है? चलो हाँ, सरकार की एक्टिव থাকতে হবে, আর একদম সঙ্গে সঙ্গে বলতে হবে, ঠিক আছে? রেডি? জোরে হবে सरकार की सरदार की और ऊंचा बोलो दीवानो बोलो सब मिलकर बोलो आवाज निकालो और ऊंचा बोलो सब मिलकर बोलो आवाज निकालो बोलो मरहबा या रसूलल्लाह या हबीबल्लाह, आरो जोरे रसूलल्लाह या हबीबल्लाह। पुरनूर है ज़माना सुबह सबे बिलादा, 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 पर्दा उठा के किसका सुबह सबे बिलादा, पर्दा उठा के किसका सुबह सबे बिलादा। आईने ई हुकूमत सिकाराया चले जा, आईने ई हुकूमत सिकाराया चले जा, आलम में रंग बदला
सुबह सुबह बिलादा तारा रबियो लंबर मेरे जय संगे तारा रबियो लंबर मेरे जय संगे जबका दिया नसीबा सुबह सुबह बिलादा दिल तारम रहा है चलना आगे सीना दिल तारम रहा है चलना आगे सीना किताबा वही मिलेगी मुझे ले चलो मदीना किताबा वही मिलेगी मुझे ले चलो मदीना नहीं मालूम संतोष आ गए मैं गरीब हूँ हीरा हीरा मालूम संतोष आ गए मैं गरीब हूँ हीरा मेरे इश्क मुझको ले चले जानी बे मदीना पाके जाने वाले जाकर पाए याद से पाके जाने वाले जाकर पाए याद से मेरा बेसाएगा नशा के यारब से मेरा बेसाएगा नशा के यारब से कहना के शाहे शाला कहना के शाहे शाला लगन जो गंजा मारा दोनों जहां में इसका आप ही सहारा हालात कुरान से दम गुजर रहा है हालात कुरान से दम गुजर रहा है और कांपते लबों से फरियाद कर रहा है और कांपते लबों से फरियाद कर रहा है एक बार दिखा दो सारे मदीना इस बार तो दिखा दो सारे मदीना बेशक बना लो वादा मैं बन दो करूंगा बेशक बना लो वादा मैं बन दो करूंगा हुजूर ऐसा कोई इंतजाम चाहे हुजूर ऐसा कोई इंतजाम चाहे सलाम के लिए हाजिर गुलाम हो चाहे सलाम के लिए हाजिर गुलाम हो चाहे तोला बदर अलैना निसनी या बता जबा शुक्र अलैना मदा लिल्लाहि इल्लल्लाह मुहम्मद रसूलुल्लाह भूपानेर प्रिय लोले दो दिया शाको आकाश बाश दे जो जी शाको आकाश बाश दे जो जी त्रिभुवनेर प्रिय मोहम्मद সবাই মিলে গাইতে হবে একসঙ্গে গাইবে সবাই মিলে গাইবে তো ত্রিভুবনের প্রিয় মোহাম্মদ আহা কি সুন্দর দেখো তুমি কি সুন্দর করে গাইছে সবাই এরা এখন যদি বলি কইছে একটু বাদাম বাদাম তেঙ্গে তেঙ্গে বলো তুমি বলি আল্লাহ একদম পোত পোত দুলি দেখি তুমি কোন তেঙ্গে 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 নাকি আর গজল বলতে তুমি সবাই কি কষ্ট আছে জোরে হবে ত্রিভুবনের প্রিয় মোহাম্মদ আইরে সাগর আকাশ বাতাস দেখে जो आय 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 सागর আকাশ বাতাস দেখে जो आय يغبعث فينا جئت بالأمر المضاع جاء شارك المدينة جاء شارك المدينة مرحبا يا خير لا إله إلا الله محمد رسول الله محمد رسول الله عليه صلاة الله ত্রিভুবনের প্রিয় মোহাম্মদ ত্রিভুবনের প্রিয় মোহাম্মদ এলো দুনিয়ায় সাগর আকাশ বাতাস দেখে जो সাগর আকাশ বাতাস দেখে আমিনা মায়ের কোলে তোলে শিশু ইসলাম তোলে আমিনা মায়ের কোলে তোলে শিশু ইসলাম তোলে কোচি মুখে শাহাদাতে কোচি মুখে শাহাদাতে পান শেষ
সাগর আকাশ বাতাস দেখে যদি সাগর আকাশ বাতাস দেখে যদি ত্রিভুবনের প্রিয় মুহাম্মদ ত্রিভুবনের জোরে জোরে মুহাম্মদ মিলন দুনিয়ায় সাগর আকাশ বাতাস দেখে যদি সাগর আকাশ বাতাস দেখে যদি সাগর আকাশ বাতাস দেখি যদি নারায়ে তাকবীর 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 তাকবীর। একটা গজলের বই লোক দেখিয়ে কত সুন্দর আওয়াজ নিয়েছে দেখেছি।